ރައިޝާން ވެސް ހަމަ ކިޔަވައިގެން މި ދަނީ ހަމަ ވަނަތައް ހޯދަމުން، ވަރަށް ވަނަތައް ހޯދަމުން. އެއީ އޮނަ ލިސްޓެޑާ، ޖެނެރަލް ޕްރޮފިޝަންސީއާ، ޑިސިޕްލިންއާ، ދެން ސަބްޖެކްޓް ސައިންސް ޕްރައިޒް. ދެން މިދިޔަ އަހަރު ލިބުނީ ނެޝަނަލް ޓޮޕް ހަތަރެއް. ލިޓަރޭޓުން އެއްވަނަ، ވާހަކަދެއްކުމުގެ މުބާރާތުން ހިތްވަރުދިނުގެ އިނާމް ލިބުނު. ދެން ރޭޑިއޯ އެޓޯ ގުރުއާން މުބާރާތު އެ މިދިޔަ އަހަރު ތިންވަނަ. ދެން އަލްކައުން ގުރުއާން މުބާރާތުން ތިންވަނަ. ހަތަރު އޭ ހަތަރު ބީ. ޕްރިފެކްޓުކަން ކުރަން ޖެހުނީ ގްރޭޑް 7ގަ. ދެން މި އަހަރު އަނެއްކާވެސް ޓޮޕް 10އަށް އެރޭތޯ ބަލާނެ. ސްކޫލުން ބޭރުން ވެއްޖެއްޔާ ތަންތަނަށް އަރާ ފައިބާ އެކަހަލަ ކަންތައްތައް. ދެން މިހާރު މަޑުމަޑުން އެބަ ރަނގަޅު. ހޮބީއަކީ ގޭމް ކުޅުން. އެންމެ ގިނައިން ކުޅެނީ ހަނގުރާމަތީ ކަހަލަ އެއްޗެއް. ނަމާދު ކުރަން. ފަސް ނަމާދު، ފަސް ނަމާދު. ފަތިހު، ގްރޭޑް 1ން ސުރެ ފަށާނީ. ރޯދަމަހު ރޯދައަކަށް ސުންނަތު ހަތަރު، ހަ ރޯދަ. އުނގެނުމަކީ ކުޅެދުމުގެ ބިންގާ. ކިޔަވައިގެން އެ ކުރަން ބޭނުންވާ ކަމެއްގެ ނޮލެޖް ހުރެގެން ކަމެއް ވާނެ، އެ ކަމުން ކުރިއަށް ދެވޭނެ. ކަމަކާ ކުރިމަތިލާން ޖެހޭނެ ކެރިގެން. އެކަމެއް ކުރީމަ އެކަންތައް ކުރެވޭނެ ދެން އަންނަ ދުވަސް.